స్క్రీన్. ఎస్ ప్రభుజీ. సో నిన్న శ్రీ చైతన్య మహాప్రభు భగవంతు శ్రీకృష్ణ అవతరించేది కారణాలు చూసాము. బాహ్య కారణాలు, అంతర్గత కారణాలు, ఎక్స్టర్నల్ రీజన్స్, ఇంటర్నల్ రీజన్స్. సో ఎక్స్టర్నల్ రీజన్స్ లో యుగ ధర్మం, భగవంతుడు తన అంత అంశాలైన మనని ఉద్ధరించడానికి భగవంతుడు అవతరించింది. అది ఎక్స్టర్నల్ రీజన్ అని చెప్పారు. ఇంటర్నల్ రీజన్ అంతర్య కారణము అని చెప్పింది. భగవంతుడే శ్రీమతి రాధారాణి తనని ఎలా భక్తి కార్యాల్లో వాళ్ళు నియుక్తులవుతారు, ఏది కృష్ణుడిలో వాళ్ళకి అంత ఆకర్షణ అవుతుంది, దాన్ని ఆస్వాదించడానికే శ్రీమతి రాధారాణి భక్తిని ఆస్వాదించడానికి శ్రీకృష్ణునే తీసిన రూపం, తీసిన అవతారం. ఇది అంతర్య కారణం. ఆమె మేము వినింది అద్వైతాచార్యులు వాళ్ళ ప్రార్థన నుండి శ్రీ చైతన్య మహాప్రభు అవతరించారని కూడా చూసాము. ఒకటి వాళ్ళ జగన్ మదాన్ని వాళ్ళు ఉద్ధరించేది, అది కూడా చూసాము. ఇప్పుడు అందరికీ కనిపిస్తుంది అనుకుంటాను. శ్రీ చైతన్య మహాప్రభు తల్లి తండ్రులు వాళ్ళ జన్మస్థలము అద్వైతాచార్యులు ప్రార్థన చేసింది సాలిగ్రామం, విష్ణు సాలిగ్రామంకి. సో ఈ రెండో లీల చైతన్య మహాప్రభుని కేశవ కాశ్మీరి దీన్ని కూడా మనము కొంత దీని గురించి ఆలోచించవచ్చు. సో కేశవ కాశ్మీరి అప్పుడు 500 సంవత్సరాల వెనకాలి ఇప్పుడు మంది జరుగుతుంది స్పోర్ట్స్ కాంపిటీషన్స్, ఒలింపిక్స్, నేషనల్ లెవెల్, ఇంటర్నేషనల్ లెవెల్లో ఇంకేమో అంత జరుగుతుంది. సో వెనకాల ఇదంతా జరుగుతుండే, వెనకాల ఈ పండితులది సభలు జరుగుతుండే. సో వాళ్ళు ఎక్కడైనా అది సభలు చేరితే, సభలు వాళ్ళు చేస్తే ఫుల్ జనసామాన్యాలు కూడా చేరుతుంటారు. ఇప్పుడు కొనుక్కుంటారు ఐపీఎల్ ఛానల్ టికెట్స్, ఇంకేమైనా అనౌన్స్ అయింది అంటే అందరూ మొదటే ప్లాన్ చేసి అంత ఫుల్ అక్కడ ఉండే నగరంలో అందరూ కూడా వస్తారు. సో వెనకాల ఈ రకంగా ఉండలే, జనాలు వ్యర్థకంగా వాళ్ళ కాలను వ్యయం చేస్తుండలే. ఎక్కువగా ఎవరైనా ఒక గొప్ప వ్యక్తులు, సాధువులు వస్తే వాళ్ళ దీన్ని వినేదానికి వాళ్ళు చేరుతుంటారు. అటు సభలోనే అదే అవుతూ ఉంటుండే వెనకాల. సో ఇది చెప్పేది ఈ యొక్క కలియుగ ప్రభావంలో అది కూడా కొంత డివియేషన్ అయ్యి కొంతమంది దాంట్లో వాళ్ళ పాండిత్యం చూపేదానికి, వాళ్ళు ఎంత నేర్చుకున్నారు సంస్కృత భాషని, దాంట్లో వాళ్ళు శాస్త్రాలు, గ్రంథాల్లో వాళ్ళు ఎంత తెలిసారు, ఆ రకంగా కొంత మార్పు వచ్చింది. సో దీనిగా ఇది ఒక ఛాంపియన్షిప్ గా ఒక స్కాలర్స్ వాళ్ళ చేరేది, కాన్ఫరెన్సెస్ అంతా జరుగుతుండే. సో దీంట్లో ఒకటి కేశవ కాశ్మీర్ అనే వ్యక్తి కాశ్మీర్ ప్రదేశం నుండి పూర్తి భారత పూర్ణంగా వాళ్ళు ఒక స్థలం నుంచి ఒక స్థలంకి వెళ్ళి, ఒక నగరం నుంచి వెళ్ళి అన్ని వైపు జయమే వీడికి. ఎక్కడ కూడా అంతవరకు వీడికి ఒక డిఫీట్ అనేది లేదు. వీడు దిగ్విజయ్ పండిత అని వాళ్ళు పిలుస్తుంటారు. కాబట్టి వెనకాల ఎలా ఉంటుందంటే చెప్తారు, వాళ్ళు ఎవరైనా ఈ వాదంలో వాళ్ళు డిఫీట్ చేస్తే వాళ్ళు వీళ్ళ శిష్యులు అయిపోతారు. శిష్యులు అంటే దాస వాళ్ళు వీళ్ళు చెప్పినట్లు వీళ్ళ సేవలో నియుక్తం అవుతుంది. సో ఆ రకంగా కూడా ఉంటుండే. సో ఈ కేశవ కాశ్మీరి చాలా ఫుల్ ఇండియా ట్రావెల్ చేసి అందరినీ భక్తులు వాళ్ళు డిఫీట్ చేసి ఒక పెద్ద పండితుడు, దిగ్విజయ్ పండితుడు అని పేరు పొందింది. ఇది ఏమిటి ఇచ్చారు ఇది? ఓకే, ఇక్కడ చూస్తున్నది ఏమంటే శ్రీ చైతన్య మహాప్రభు వాళ్ళ నవద్వీప్ ధామానికి ఈ కేశవ కాశ్మీర్ వస్తారు. అంటే నవద్వీప్ అనేది చాలా ఫేమస్. కాశీలో కూడా చాలా ఎంత పండితులు ఉన్నారు అప్పుడు ఉంటుండ్రి వెనకాల. సో ఉండి అది సేమ్ నవద్వీప్ కూడా అలాగే అని చెప్తారు. చాలా పండితులు, విద్వాంసులు శాస్త్ర అధ్యయనం చేసి వాళ్ళు ఉంటుండ్రి. సో ఈ వ్యక్తి అన్నికర అయింది నవద్వీప్ ఒకటి రిమైనింగ్. సో దానిలో అక్కడ కూడా మనం విజయం సాధించాలి అని వచ్చారు. సో వచ్చే ముందే చెప్తారు అక్కడ పండితులు ఎవరున్నారు మన నవద్వీప్ లో, వాళ్ళు ఆలోచించింది సో ఈ వ్యక్తితో ఆరోగ్య కష్టమే ఉంది వాదన చేసేది. సో చాలా మంది ఎక్కువ మంది ఏదో కారణం ఇచ్చి
వాళ్ళు బయట వెళ్ళిపోయారు. వాళ్ళ స్థలమే విడిచి ఏదో ఫారిన్ అంటే వేరే ప్రదేశానికి వెళ్ళారు. సో ఇప్పుడు వాళ్ళు ఇంకా వేరే ఉన్న రిమైనింగ్ స్కాలర్స్ బాగా ఆలోచించారు, మనకు కూడా వెళ్ళి వాదన చేసేది చాలా కష్టం అవుతుంది. యాళ్ళ ఈ నిమాయ్ పండిత్ శ్రీ చైతన్య మహాప్రభు అప్పుడు పేరు వాళ్ళకి నిమాయ్ చిన్న ఇది ఉన్నప్పుడు. సో పండిత అప్పుడే చాలా ఒక విద్వత్తు దీనిగా ఉంది చైతన్య మహాప్రభు. సో వాళ్ళది ఒక పాఠశాల ఉండే, సంస్కృత గ్రామర్ వాళ్ళు నేర్పిస్తుండ్రు. చైతన్య మహాప్రభు ఒక 2 సంవత్సరాలేమో నేర్చుకున్నారు ఒక గురువు దగ్గర వెళ్ళి. తర్వాత వాళ్ళే పుస్తకాలంతా అధ్యయనం చేసి వాళ్ళే సెల్ఫ్ స్టడీ నుండి అంతా శాస్త్రాలు నేర్చుకున్నారు. సో అంత స్కాలర్ నేర్చుకొని తర్వాత అన్ని వ్యాకరణం ఇది గ్రామర్ తెలిపిస్తుండ్రు స్టూడెంట్స్ ని, వాళ్ళ శిష్యులు ఉండ్రు. సో వీళ్ళు మొదటగా చైతన్య మహాప్రభుని వాళ్ళతో వాదన చేసేదానికి పెడతాం, మ్యాచ్ చేస్తాం. సో మనకి ఇంకొక ఆపర్చునిటీ ఉంటుంది అప్పుడు అని. సో ఇప్పుడు ఆల్రెడీ తెలుసు కేశవ కాశ్మీరికి నేను చైతన్య ఎవరో ఒక జೊತೆ బాలుడు శ్రీ చైతన్య శ్రీ నిమాయ్ పండితుతో నేను వాదన చేయాలి. ఓకే, నో ప్రాబ్లం. సో అదే ఆ మీటింగ్ అయ్యే మొదట రోజే వెనకాల రోజే చైతన్య మహాప్రభు ఈ గంగా నది తటంలో వాళ్ళని మీట్ చేస్తున్నారు. అది మనకి కనిపిస్తుండేది. సో చైతన్య మహాప్రభు ఇక్కడ ఉన్నారు చిన్న కుమారుడుగా. సో వాళ్ళతో ఈ యొక్క పెద్ద పండితుడు ఎవరు కేశవ కాశ్మీర్. సో ఇప్పుడు చైతన్య మహాప్రభు వాళ్ళని చూసినాక వాళ్ళకి ప్రణామాలు అర్పించి, మీరు చాలా గొప్ప విద్వాంసులు, మీరు దయచేసి గంగాదేవి సామాన్యం కాదు, సాక్షాత్ మహావిష్ణు వాళ్ళ కాళ్ళు ఇది చేసే వీళ్ళు కాలంలో జన్మ నుండి అక్కడి నుంచి వచ్చే వీళ్ళు గంగాదేవి అంటే భగవంతుడ శక్తి. సో వాళ్ళ గురించి మీరు కొంత స్తుతి చేయాలి, స్తుతి మీ నుంచి వినాలి అని నాకు అనిపిస్తుంది. దయచేసి మీరు స్తుతి కొంత చెప్పొచ్చా, కొంత మీరు రచించిన ప్రార్థనలు గంగాదేవి గురించి. సో అయింది ఓకే అని ఇప్పుడు కేశవ కాశ్మీరి ఎంతో ఒక నెక్స్ట్ ఒక 5-10 minutes లో అంత ఉండొచ్చు అంతే చెప్తారు. 108 శ్లోకాస్ వాళ్ళు రచించారు. 108 శ్లోకాస్ రచించి సంస్కృత శ్లోకాలు కంపోజిషన్ ఏదో ఒకటి అక్కడ వినింది ఇక్కడ వినింది దాన్ని ఇప్పుడు ఆన్ ద స్పాట్ మీరు ప్రెజెంట్ చేయాలి, ఆన్ ద స్పాట్ మీరు డిబేట్ చేయాలి, ఆన్ ద స్పాట్ ఇంకొకటి ఏదో కాంపిటీషన్స్ ఉంటుంది. అలాగా ఆన్ ద స్పాట్ అప్పుడే వాళ్ళు 108 verses రచించి దాన్ని గంగాదేవి స్తుతి అర్పించారు. సో ఇప్పుడు శ్రీ చైతన్య మహాప్రభు 108 శ్లోకాస్ వాళ్ళకి జ్ఞప్తి ఉంది. వీళ్ళు ఏం చెప్పారు ప్రతి ఒక్కటి వీళ్ళకి జ్ఞాపకం ఉంది. సో మీ చైతన్య మహాప్రభు మీరు నాకు దయచేసి దాంట్లో 64వ శ్లోకం 64th verse మేము చెప్పారు, దాని ఒక అర్థము దాని అవగాహన మనకి కొంత డీటెయిల్ గా విస్తారంగా ఇవ్వండి. సో దాంట్లో కొన్ని మంచి గుణాలు ఉన్నాయి, కొన్ని తప్పులు కూడా ఉన్నాయి. సో ఆ తప్పుల దోషాలు ఏమున్నాయి, గుణాలు దోషాలు దాన్ని అన్వేషణ చేయండి. సో ఈ వ్యక్తికి చాలా ఇది వస్తుంది కోపం, ఏమిటి ఇది, ఈ యొక్క వ్యక్తి చైతన్య మహాప్రభు అక్కడ మోస్ట్ 16 years 15 years అంతే. చైతన్య మహాప్రభు పెద్ద ఇడికను కాదు, ఇంకా ఒక యవన అవస్థలో ఉన్నారంతే. సో యువకుడే. సో చైతన్య మహాప్రభుకి వీటికి ఒక అవమానంగా అనిపించినట్లు అనిపిస్తుంది. నా దాంట్లో తప్పు చూస్తున్నావా నువ్వు, నాకు దోషాలనే లేవు, నేను ఎప్పుడు నా జీవమానంలో దోషం అనే నా ఒక రచనల నుండి రాదు, నా కథనాలు నా ఒక ఇది అంత పర్ఫెక్ట్ నేను. సో ఇంత నీకు ఒక అహంకారం అంతా చెప్తా. సో చైతన్య మహాప్రభుకి అయ్యి మీకు ఎలా తెలుసు ఇదంతా, ఎలా మీకు నేను చెప్పేదంతా మీకు జ్ఞప్తి ఉందా మీకు? సో చైతన్య మహాప్రభు అవును, యాళ్ళు లేదు, మీకు భగవంతుడు ఈ స్తుతి రచన చేసేదానికి ఒక శక్తి ఇచ్చారు, నాకు భగవంతుడు దాన్ని స్మరణ చేసే ఒక శక్తి ఇచ్చారు. శృతిధర అని చెప్తుంటారు వెనకాలి. వాళ్ళు ఒకసారి వింటే అలాగే వాళ్ళకి రిజిస్టర్ అయిపోతుంది. వాళ్ళకి ఇప్పుడు రికార్డింగ్ పెడితే ఎలా రికార్డింగ్ ఎగ్జాక్ట్ గా రికార్డింగ్ ఉంటుంది. సో అలాగే వెనకాలి వాళ్ళ మనస్సు ఎంత సామాన్య మనుషులు కూడా వాళ్ళ మెమొరీ ఎంత దీనికి ఉంటుండే, వాళ్ళ బ్రహ్మచర్య ఎంత స్ట్రిక్ట్ గా ఉంటుండే అంటే ప్రతి ఒక్కటి వాళ్ళ భక్తి పెట్టుకుంటుంటారు వాళ్ళు. సో భగవంతుడికి ఏం చెప్పే మాట. సో చైతన్య మహాప్రభు అలాగా నాకు భగవంతుడు అనుగ్రహించారు, నాకు ఎంత భక్తి ఏం వింటే నాకు పర్మనెంట్ రిజిస్టర్ నా మైండ్ లో నా దీంట్లో. సో అయింది 64వ దీంట్లో చైతన్య మహాప్రభు వాళ్ళని ఆ శ్లోక కోట్ చేస్తారు, మీరేం పలికారు ఆ శ్లోక కోట్ చేసి దాంట్లో ఉండే తప్పుల్ని వాళ్ళు కనిపెడతారు. సో కనిపెట్టినప్పుడు
ఈ వ్యక్తికి ఇదవుతుంది, షాక్ అవుతుంది. నేను నా నాలుగు నుండి ఒక మిస్టేక్ వచ్చింది కదా, పర్టికులర్లీ మిస్టేక్ 5 మిస్టేక్స్ పాయింట్అవుట్ చేస్తారు ఆ డిస్కషన్ లో. ఒక మిస్టేక్ నాకు ఎప్పుడు దృప్తి ఉండేది, భవానీ భర్త. భవానీ అంటే భవడ పత్ని, భవ అంటే శివుడు, శివుడ పత్ని భవానీ. సో భవానీ అనేది శివుడ పత్ని, భవానీ భర్త అంటే శివుడ భార్య పతి. అది సరి కాదు, అది సెంటెన్స్. అది శివుడు భార్య పత్ని అంటే శివుడు భార్య అయిన దుర్గాదేవి, పార్వతీదేవి, తల్లి పార్వతీదేవికి ఇంకొక భర్తలు ఉన్నారా అనే ఒకటి రావచ్చు ఇక దాంట్లో వినియోగించే పదంలో. సో దాంట్లో అది మిస్టేక్, అది కాంపోజిషన్ రాంగ్. అది భవానీ అంటే అయింది, లేకపోతే భవ అని చెప్పాలి అంతే. భవానీ భర్త అని అది వర్డ్ రిడెండెంట్ అని చెప్పరాదు అట్లా. సో చైతన్య మహాప్రభు అదొక మిస్టేక్. అలాగే ఇంకా 4-5 మిస్టేక్స్ కనపెడతారు. సో వీళ్ళకి షాక్ అవుతుంది. షాక్ అయ్యి వీళ్ళకి నాతో ఈ మిస్టేక్ ఎలా అయింది, ఫస్ట్ ఆఫ్ ఆల్ ఆమెకు ఈ వ్యక్తి దాన్ని గుర్తించాడు, ఎలా గుర్తించాడు అని వాళ్ళకి ఉత్తర అపమానం అవుతుంది. సో నెక్స్ట్ రోజు ఇక్కడ అదే వాళ్ళ మధ్య డిస్కషన్ జరుగుతుంది, చూస్తుండేది ఇక్కడ కేశవ కాశ్మీరి అండ్ చైతన్య మహాప్రభు ఆ గంగాదేవి స్థుతి దాని గురించి వీళ్ళు డిస్కషన్. సో తర్వాత అదే రోజు వాళ్ళు మరలా వాళ్ళు చాలా ధ్యానం, సరస్వతీదేవి గొప్ప భక్తుడు కేశవ కాశ్మీరి, వాళ్ళ అనుగ్రహంతో ఇంత విద్వాంసుడు. సో వాళ్ళు సరస్వతికి నాతో ఎలా మిస్టేక్ అయింది, నాకు ఎలా ఇది మీరు ఇది బుద్ధి సరిగా ఇది కాలేనాది, అది ఒక చిన్న బాలుడు ఎదుట నాకు ఇట్లా అపజయమైంది, పరాజయమైంది. సో అప్పుడు ఇక్కడ సరస్వతిదేవి వచ్చి వాళ్ళ స్వప్నంలో చెప్తుండేది కాదు, చూస్తుండేది ఇక్కడ నువ్వు ఎవరి దగ్గర నువ్వు ఆర్గ్యూ చేస్తున్నావు, వాదం చేస్తున్నావు, ఇది నా దేవుడైన శ్రీకృష్ణుడు, శ్రీకృష్ణుడే అవతరించింది, వాళ్ళతో నువ్వు వాదం చేస్తున్నావు, నువ్వు వాళ్ళ దగ్గర వెళ్ళి నువ్వు వాళ్ళకి ఆశ్రయం పొందు, వాళ్ళ ఆశ్రయం అని వాళ్ళకి ఆదరణ ఇస్తుండేది సరస్వతిదేవి. అది ఇక్కడ చూస్తున్నాం. సరస్వతిదేవి కేశవ కాశ్మీర్కి వాళ్ళ స్వప్నంలో వచ్చి వాళ్ళకి దర్శనం ఇచ్చి ఇది సాక్షాత్ శ్రీకృష్ణుడే చైతన్య మహాప్రభుని వాళ్ళకి కనిపిస్తుంది. అది ఇక్కడ చూస్తున్నాం. కృష్ణ చైతన్య మహాప్రభు కేశవ కాశ్మీరి స్వప్నంలో సరస్వతిదేవి వచ్చి వాళ్ళకి చెప్తుండే. సో ఇది ఒక లీల. సో ఇది చాంద్ కాజీ, ఇది కూడా చాలా ముఖ్యమైన లీల. మీరు మాయపూర్లో వెళ్ళినప్పుడు కూడా ఇప్పుడు కూడా ఆ చాంద్ కాజీది ఆ టూమ్, ఆ సమాధి ఏముంది దానిపైకి వెళ్ళి మనం వాళ్ళకి ప్రణామాలు అర్పిస్తాం. అది ఒక కల్చర్, సంస్కృతి మనది. సో చాంద్ కాజీ అని విన్నట్లు తేరే చెప్పినట్లు ఒక మహమ్మదీ, ఒక ముస్లిం వ్యక్తి వీళ్ళు. అప్పుడు ఆ నవద్వీప్ కి మెజిస్ట్రేట్, DC అనే ఉంటారు, ఇంకొకటి ఏమంటారు గవర్నమెంట్ ప్రతినిధులుగా ఉంటుండ్రి వాళ్ళు. వీళ్ళ మినిస్టర్స్, డిస్ట్రిక్ట్ ఇన్ఛార్జ్ ఏమో చెప్తాం. సో వీళ్ళు ఒక వ్యక్తి సంపూర్ణ నవద్వీప్ కి వీళ్ళు ఇన్ఛార్జ్. సో వీరికి కంప్లైంట్ వెళ్ళింది ఒక రోజు, ఎవరితో మన కొత్త వీళ్ళే మన హిందూ ఎవరు ఉన్నారు వీళ్ళు చైతన్య మహాప్రభు పైన వెళ్ళి, చైతన్య మహాప్రభు ప్రతి ఒక్కరికి హరే కృష్ణ మీద జపించండి చెప్తున్నారు. అంత చేస్తే చాలు, ఇంకా సంపూర్ణ జీవన పరిపూర్ణమైంది, ఇంకేమి చేసే అవసరం లే, ఇంకేమో ధర్మ కార్యాలు అవసరం లే అని చైతన్య మహాప్రభు మన హిందూ ధర్మంని నాశనం చేస్తున్నారు అని వాళ్ళు కొంత వ్యక్తులు స్మార్త బ్రాహ్మణులు అని చెప్తారు. వాళ్ళు వెళ్ళి కంప్లైంట్ చేస్తారు. సో కంప్లైంట్ చేస్తే ఛాన్స్ దొరికింది చాంద్ కాజీకి. సో వాళ్ళు తన వీళ్ళని సోల్జర్స్ బట్టల్ని వాళ్ళు పంపి వాళ్ళు స్టాప్ చేశారు, నిలిపారు. ఫస్ట్ రోజు నిలిపారు. సో తర్వాత రెండో రోజు చేయలేవాళ్ళు, వాళ్ళు అంత దీనిగా స్ట్రిక్ట్ గా చేయలే. ఫస్ట్ రోజు శ్రీవాస్ ఠాకూర్ వాళ్ళ ఇంట్లోకి వెళ్ళి ఆ మృదంగానే కూడా వాళ్ళు బ్రేక్ చేశారు. సో మృదంగా అది ఒక మృదంగతో మనం కీర్తన చేస్తాము, దాన్ని వాళ్ళు దాన్ని బ్రేక్ చేశారు. సో ఇప్పుడు చైతన్య మహాప్రభుకి వార్త సో వచ్చిందే, చైతన్య మహాప్రభు ఫుల్ నవద్వీప్ ఇంతమంది ఉన్నారు పబ్లిక్, అందరినీ రండి, సివిల్ డిసోబీడియన్స్. ఇప్పుడు వినండి ఫ్రీడమ్ స్ట్రగల్ లో గాంధీ అంతా చేస్తుండ్రి, సివిల్ డిసోబీడియన్స్ అని లక్ష మంది చేరుతుండ్రి. సో చైతన్య మహాప్రభు దీన్ని 500 years బ్యాక్ మెటీరియల్ పర్పస్ కాదు, ఏదో ఒక భౌతిక దీని కాదు, ఆధ్యాత్మిక పర్పస్ కారణానికి ఈ ధర్మం పాలనకు వెళ్తున్నారు అని చైతన్య మహాప్రభు అంటే సాక్షాత్ దేవాది భగవంతుడే. వాళ్ళు చేసే దాంట్లో డెఫినెట్లీ అధర్మం వాళ్ళు నిలిపాలి, అది కర్తవ్యం వాళ్ళు. సో చైతన్య మహాప్రభు అంత లక్ష మంది చేరుతారు. నవద్వీప్ ఇప్పుడు పెద్ద సిటీ నగరము, అందరూ చేరి ఇప్పుడు చూస్తుండేది మనము చాంద్ కాజీ వాళ్ళ ఇంటికి వచ్చారు. వాళ్ళది బంగళ వాళ్ళది ఏముంటుంది, వాళ్ళది అంతఃపురం, వాళ్ళ ప్యాలెస్. సో ఇక్కడ లక్ష మంది వాళ్ళు వచ్చి వెళ్ళి అంతా డిస్ట్రాయ్ చేయాలి అని. సో చాంద్ కాజీ వాళ్ళ ఇంట్లో ఇక్కడ దాచుకుంటారు ఫస్ట్ వెళ్ళి.
సో తర్వాత చైతన్య మహాప్రభు లేదు లేదు మేము మీతో మీకు ఇది వధించేకేం రాలేమన్ను, రండి మీరు బయట రండి మీరు అని వచ్చినాక ఇప్పుడు చైతన్య మహాప్రభు వాళ్ళతో డిస్కషన్. చైతన్య మహాప్రభు వాళ్ళకి ఫస్టే ప్రశ్నించేది ఏ ధర్మం మీరు పాలిస్తుండేది, మీరు తల్లి తండ్రులను మీరు ఆహారంగా తీసుకుంటున్నారు కదా, సో ఇలా మీరు అలా చెప్తారు అంటే మనకి గోవులు గోమాత తల్లి అంటే వాళ్ళతో మనకి ఆ పాలు ఆహారంగా దొరుకుతుంది. ఫస్ట్ గా పాలు మనం మన తల్లి నుండి తీసుకుంటాం. తర్వాత ఫుల్ లైఫ్ జీవన పర్యంతం మనం పూర్ణ జీవమానము గోమాత నుండి తీసుకుంటాం. సో వాళ్ళు మన తల్లి. తండ్రి మనకి ఏం కావాలి మనకి పోషణకి వెనకాలే వాళ్ళు వర్క్ చేస్తుంటారు అవుట్ సైడ్ వర్క్ చేసి వాళ్ళు తెచ్చే ఒక డబ్బుల నుండి మనకి అంత దొరుకుతుంది. సో ఇప్పుడు అలాగనే మన ఇది ఏముంటుంది ఏం చెప్పేది ఎద్దులా చెప్తామా? ఓకే. సో వాళ్ళు అక్కడ ఇది భూమిని ఇచ్చేస్తే మనకి దొరుకుతుంది. ఇప్పుడు ట్రాక్టర్ ఉంది, అప్పుడు వెనకాల ట్రాక్టర్ ఉంటుండే. సో వాళ్ళు మన తండ్రి. సో గోమాత తల్లి, ఆమె టాక్స్ మన తండ్రి. సో మీరు మీ ధర్మంలో దాని ఎద్దు సో ఎద్దులు ఆమె ఆవులు దీన్ని మీరు తింటుండేది ఈ తల్లి తండ్రులనే తిన్నట్లేదు. సో ఇది ఏ ధర్మ పాలన అనేది. సో ఈ వ్యక్తి కూడా నేను సామాన్య ఒక విద్వాంసుడే. సో వీళ్ళు కూడా కొంత వేదాలుగా తెలుసు. వీళ్ళు మీ వేదాల్లో కూడా ఉన్నాయి కదా, మీరు గోమేధ యజ్ఞాలంతా పాలిస్తారు, గోవుని బలి చేస్తారు, అశ్వమేధ యజ్ఞ దాంట్లంతా ఉంది కదా. సో చైతన్య మహాప్రభు దానికి కౌంటర్ గా ఎక్స్ప్లెయిన్ చేస్తారు. ఇది వెనకాల సమయంలో ఒక బ్రాహ్మణుల వాళ్ళ విద్యుత్ పరీక్షకి తర్వాత దాని ద్వారా వాళ్ళు ఆ ఎద్దుకి వృద్ధమైన ఎద్దుకి ఒక యవనమైన దేహం దొరుకుతుందో లేకుంటే మనుజ దేహం దొరుకుతుండే, అందరికీ కల్పించడం దొరుకుతుండే. సో దానికి వాళ్ళు చేస్తుండ్రు వాళ్ళు. అది కేవలం వాళ్ళు ఈ ఆహారం స్వీకరించడానికి చేస్తుండే వాళ్ళు అది అని వాళ్ళు క్లీన్ గా ఎక్స్ప్లెయిన్ చేసి కలియుగంలో ఇవంతా బ్యాండ్, ఈ 5 గోమేధ యజ్ఞ అశ్వమేధ యజ్ఞ అంతా బ్యాండ్ అని దానికి ఒక ప్రూఫ్ గా సాక్షిగా ఒక చెప్తారు చైతన్య మహాప్రభు. సో అప్పుడు తర్వాత కన్విన్స్ అవుతారు. కన్విన్స్ అయ్యి చెప్తారు అంటే చైతన్య మహాప్రభు వీళ్ళతో ఖురాన్ నుండి వీళ్ళకి ఆర్గ్యూ చేస్తారు చైతన్య మహాప్రభు. చైతన్య మహాప్రభు భగవంతుడే అంతా తెలుసు. సో చెప్తారు మీ గ్రంథాల్లో కూడా ఇది ఉన్నాయి. ఒక ప్రతి ఒక్క గ్రంథంలోనూ ఇంటర్నల్ ప్రిన్సిపల్ ఎక్స్టర్నల్ ప్రిన్సిపల్. ఇంటర్నల్ అంటే కోర్ ప్రిన్సిపల్ ఉంటుంది. కొన్ని దాన్ని రీచ్ అయ్యేదానికి ఒక పాలన చేసే ఎక్స్టర్నల్ ప్రిన్సిపల్ ఉండొచ్చు. కోర్ ప్రిన్సిపల్ ప్రతి ధర్మంలోనూ మనం భగవంతుడ నిత్య అంశము, నిత్య సేవకులు, వాళ్ళని మనం ఆశ్రయం తీసుకోవాలి, ఈ భౌతిక దీని నుండి ఆధ్యాత్మిక లోకానికి వెళ్ళాలి. ఇది ప్రతి ధర్మంలోనూ ఉంది, ప్రతి గ్రంథంలోనూ ఉంది. సో చైతన్య మహాప్రభు వాళ్ళకి చూపుతారు. వాళ్ళు ఖురాన్ నుండి ఇదే విషయం కదా మీ దాంట్లో దాంట్లో భగవంతుడ కలర్ వర్ణం బ్లూ కలర్ మేఘం అని కూడా ఉంది ఒకటి. అల్లా అని చెప్పేది కలర్ స్కై బ్లూ. మన కృష్ణుడి రూపం అదే కలర్. సో చైతన్య మహాప్రభు అంతా కొటేషన్ చేసేవారు. ఒక ఇస్కాన్ భక్తిలో దాన్ని కూడా కంపేర్ చేశారు. చైతన్య మహాప్రభు ఏది పాయింట్స్ ఆర్గ్యూ చేశారు అనే దానికి తర్వాత అది ఉంది. ఇప్పుడు నా దగ్గర ఇప్పుడు లేవు, వెనకాల ఒక టైం చూసాను, అది ఒకరు దాన్ని కంపైల్ చేశారు. సో చైతన్య మహాప్రభు వాళ్ళని కన్విన్స్ చేస్తారు. అప్పుడు వాళ్ళు చెప్తారు అవును మా ధర్మంలో ఉంది, అది కొంత కాంట్రడిక్షన్స్ ఉన్నాయి, దానికోసమే అది ఇప్పుడు మేము చూసేది కూడా ఇప్పుడు చాలా టెర్రరిస్ట్ అంతా దాన్ని డీవియేషన్స్ డిస్ట్రాక్షన్స్ తీసుకుంటారు. కాంట్రడిక్షన్స్ కొన్ని ఉన్నాయి గ్రంథాలు అని అంటే ఆ గురుషి పరంపర అనేది లేకుండా కారణంగా చేంజ్ అవుతుంది. వాళ్ళ దాంట్లో 2 షియా సున్ని అని ఫస్ట్ గా అవుతుంది. అదంతా ఒకరు వీళ్ళు ఫాలో చేసేది. మన దీంట్లో వేదవాంగ్మయంలో గురుషి పరంపర ఉండే కారణంగా ఆచారాలు ఉండే కారణంగా ఆ జ్ఞానం అనేది ఎగ్జాక్ట్ గా ఫస్ట్ గా ఎలా భగవంతుడు ఇచ్చారో అలాగే ఉంటుంది, అదేమి చేంజ్ కాదు. సో ఇది అయినాక వీళ్ళు కన్విన్స్ అవుతారు. కన్విన్స్ అయ్యి చాంద్ కాజీ చైతన్య మహాప్రభు అని ఆయన అవుతారు. ఇంకొకటి చూపిస్తారు. చైతన్య మహాప్రభు వాళ్ళకు ప్రశ్నిస్తారు, మీరు ఆ ఫస్ట్ రోజు మీరు యాక్షన్ తీసుకున్నారు, తర్వాత యాక్షన్ తీసుకోలే, యారు తీసుకోలేదు అంతా తెలుసు. సో అప్పుడు చాంద్ కాజీ చెప్పేది చూడండి, వాళ్ళ వస్తువులు తీసి వాళ్ళు చూపుతారు. ఇక్కడ నాకు ఆ రోజు ఏ రోజు నేను పనిష్మెంట్ విధి శిక్ష మీకు మీ వీరికి ఎన్ఫోర్స్ చేశానో ఆ రోజు నాకేమైంది అని మొదట వాళ్ళు అక్కడ వీరికి చెప్తారు. ఎవరెవరు వాళ్ళ బట్టలు వెళ్ళారో వాళ్ళు వెళ్ళే ప్రదేశంలో వాళ్ళ బ్యాగ్స్ అంతా బర్న్ అయిందంట.
వాళ్ళకి ఇది ఉంటుంది, గడ్డం ఉంటుంది. సో అది వాళ్ళు ఏదైనా వాళ్ళు యాక్షన్ తీసుకుని వెళ్తే అది బర్న్ అవుతా ఉంది వాళ్ళకి. ఆమె తర్వాత వాళ్ళు వీళ్ళ హరే కృష్ణ మంత్రం విని వాళ్ళ బట్టలంతా వచ్చి ఈ చాంద్ కాజీ కూడా వాళ్ళు హరే కృష్ణ అని పలికి వాళ్ళు ప్రారంభించారు. అంటే చదివే సమయంలో వాళ్ళ భక్తులు ఎంత శుద్ధ భక్తులు అంటే దాన్ని ఎవరు వింటుండ్రో వాళ్ళు చెప్పేది పలికే మహామంత్రం వాళ్ళకి కూడా నోట్లో అది పెట్టుకొనేస్తుండే, అదే వస్తుంటుంది వాళ్ళకి, ఇంకేం వాళ్ళకి రాదు వాళ్ళకి. సో వాళ్ళు సంతాలి అది కూడా చూశారు. వాళ్ళు ఆ రోజు వాళ్ళు నిద్ర చేసేటప్పుడు వాళ్ళ స్వప్నంలా చెప్తారు. వాళ్ళు స్వప్నంలాగా అయింది, అనుభవం అయింది. అయితే నిజంగానే ఒక వ్యక్తి అర్ధ దేహము సింహము, ఇది మనిషి. సో నరసింహుడు వచ్చారు, యాక్చువల్ నరసింహుడు. సో వాళ్ళకి చెప్తారు అర్ధంగా ఒక రూపం వచ్చింది. వచ్చి వాళ్ళు నమ్మి ఎదుపైన కూర్చొని వాళ్ళ ఇది ఏముంది చేట్ల ఇది దాని నుండి నా దేహం పైన పెట్టి నువ్వు ఇంకొక టైం ఇది పని చేస్తే ఈ నా యొక్క సంకీర్తన ఆందోళన నేను స్టాప్ చేస్తే నిన్నే కాదు నీ వంశంలో నేను సంపూర్ణంగా వంశము నీ ధర్మంలో నేను ఇక్కడ నుండి ఫినిష్ చేసేస్తాను అని నరసింహుడు వాళ్ళకి ఇచ్చేశారు, వారం చేస్తారు అని శాంకాది చెప్తారు. ఆమెకు చెప్తారు, చూడండి ఇది ఊరికే నేను ఇమాజినేషన్ కల్పనగా చెప్తాలే, నా దేహం పైన నా ఎదు పైన మార్కింగ్స్ ఉన్నాయి. ఇప్పుడు కూడా వాళ్ళు పెట్టిన ఇది ఎలా హిరణ్యకశిపుని వాళ్ళు పెట్టినప్పుడు దాన్ని కట్ చేస్తారు, అలాగే నా దీనిపైన వాళ్ళు మార్క్ చేసిన స్కిన్ పై ఇప్పుడు కూడా మార్క్స్ ఉంది అని చెప్తారు చైతన్య మహాప్రభు. సో చైతన్య మహాప్రభు అంతా తెలుసు అవుతే కూడా ఎస్ ఓకే అని చైతన్య మహాప్రభు తర్వాత చాంద్ కాజీ చాలా గొప్ప భక్తుడుగా ఏది వచ్చింది సంకీర్తన చేసుకొని ఇది లక్ష మంది వాళ్ళతోనే వాళ్ళు సంకీర్తన చేసుకొని వెళ్తారు చైతన్య మహాప్రభు చాంద్ కాజీ. సో ఇప్పుడు కూడా చెప్తారు చాంద్ కాజీ వాళ్ళ డిసెండెంట్స్ ఉన్నారు, వాళ్ళు వార్నింగ్ ఇచ్చినప్పుడు ఎవరు నా దీంట్లో వంశంలో వస్తారో ఎప్పటికీ కూడా ఈ సంకీర్తన నిన్ను రాదు అని చెప్తారు. సో ప్రభుపాద చెప్పేది ఒక్కొక్క టైం హిందూ ముస్లిం ఇది అవుతుంది, అది అవుతా ఉంటుంది టైం అవుతే ఎప్పుడు కూడా వీళ్ళ ఫ్యామిలీ వాళ్ళు దాన్ని చేయరు అని అదొక పాయింట్. ఇండిపెండెన్స్ టైంలో కూడా 1947 కూడా అది కాలే అని చెప్పారు. ఇది చాంద్ కాజీ వాళ్ళు భక్తులుగా మారుతారు చైతన్య మహాప్రభు ప్రభావం నుండి. సో ఇదంతా మనం ఎవరైనా డ్రామా చేస్తే చాలా బాగుంటుంది. ఇదంతా భక్తులు మీరు చూడవచ్చు, మీరు యూట్యూబ్ లో చూస్తే మన ఇస్కాన్ చాలా భక్తులు చేసే డ్రామాస్ ఉన్నాయి ఇవంతా. సో చూడవచ్చు, చాలా బాగుంటుంది. సో ఇది ఏది లీలా ఎవరు చెప్పొచ్చు? ఈ కాజీ సమాధి కూడా ఇప్పుడు మాయాపూర్ లో ఉన్నది కదండి ప్రభుజీ? ఎస్, కాజీదే వాళ్ళు కాన్వర్సేషన్ డిస్కషన్ జరుగుతా ఉంది. ఎస్ మాతాజీ, కాజీ దగ్గర సమాధి ఉంది. హిందువులు కూడా అక్కడికి వెళ్తారు ఆ సమాధి చూసేదానికని చెప్తారు. ఆ తర్వాత ఇతను అంటారంట కదండి, నా మేనల్లుడు వరస అవుతావు నువ్వు అని చైతన్య ప్రభుకి అంటారంట కదా. ఇంకా చాలా క్లోజ్ గా ఉంటుంది వాళ్ళు ముస్లిమ్స్ ఉంటేనో టౌన్ లో క్లోజ్ గా అంటే వాళ్ళని క్రమంలో వాళ్ళ సంస్కృతి వాళ్ళు ఉంటుండే వాళ్ళది. అయితే వీళ్ళు విజిట్ చేస్తారు, ఫంక్షన్ విజిట్ చేస్తారు చెప్తారు, వాళ్ళు తయారు చేయడం తీసుకోము. అయితే వాళ్ళు ఎవరైనా బ్రాహ్మణుల్ని ఎవరైనా వాళ్ళు పిలిచి వాళ్ళతో వాళ్ళు వంట చేపిస్తుంది, సపరేట్ వెజల్స్ ఇచ్చి సపరేట్ ఇది అంటే మనము ఇది నాన్ వెజ్ తీసుకోము మనము. సో ఈ రకంగా ఒక బంధం ఉంటుండే. ఇది తర్వాత ఈ పొలిటీషియన్స్ రాజకీయ వ్యక్తులు చేసే దీనిగా అది చాలా దీనిగా అయింది. లేకుంటే అది అడ్జస్ట్ అయిపోయింది అది ఓవర్ టైం. అది తిరిగి బ్రిటిష్ పర్టికులర్ దాన్ని సపరేట్ వాళ్ళు చేసి వాళ్ళు డివైడ్ అండ్ రూల్ చేసేదాన్ని వాళ్ళు చేస్తారు. లేకుంటే వాళ్ళని కాకా అని పిలిచే ఒక ఇది. సో దాంట్లో సంబంధంగా చెప్తారు చాంద్ కాజీ, మీ తాతగారు నాకు అంకల్ కావాలి, సో మీ తల్లి నాకు చెల్లె కావాలి. సో ఆ రకంగా మేనమామ ఆ సంబంధం ఉంది, అల్లుడు మేనమామ సంబంధం అని ఫస్ట్ గా వాళ్ళ మధ్య కాన్వర్సేషన్ స్టార్ట్ అవుతుంది. వాళ్ళు చెప్పేది మేనమామకి ఇలాగా మీరు రెస్పెక్ట్ ఈ వ్యవహారం చేసేది, చెప్తారు అల్లుడికి ఈ రకంగా మీరు చేసేదా. సో ఇది ఇంకా స్టార్ట్ అవుతుంది వాళ్ళ కాన్వర్సేషన్ చాంద్ కాజీ అంబేద్కర్ సీతారామ. ఎనీవే ఈ నెక్స్ట్ లీల, ఈ లీల ఏం జరుగుతా ఉంది, ఏమైతా ఉంది ఇక్కడ ఎవరైనా మీరే చెప్పండి, ఎవరు చెప్తారు?
పూరిలో కూడా ప్రభుజీ, పూరిలోనంట ఒకసారి చైతన్య మహాప్రభు స్వామి దర్శనం చేసుకునేటప్పుడు ఒక ఆవిడ అంటే తను మామూలుగా ఏంటంటే లేడీస్ ఏమో అక్కడ దగ్గరగా రానివ్వరు, అంటే ఆ లైన్ లేడీస్ ని చాలా దూరంగా ఉంచుతారు. కానీ ఒక ఆమెంట తనకి తెలియకుండానే స్వామి జగన్నాథ స్వామి దర్శనం అయ్యే దానికోసం అని తాను జగన్నాథ స్వామి మీదే కంప్లీట్ గా తన మనసుని పెడుతుంది. తనకి కనిపించలేదు జగన్నాథ స్వామి అని తను తిన్నగా వచ్చి చైతన్య మహాప్రభు తనకు భుజాల మీద ఎక్కి దర్శనం చేసుకుంటుందంట. అయితే ఎవరో తిడతారంట ఆమెని, నువ్వు ఎవరి మీద ఎక్కేవో చూడు చైతన్య మహాప్రభు అతను అని అంటే ఆమె మనసు మంచిది, ఆమె కేవలం భగవంతుడు చూడాలనే వచ్చింది, కానీ నా అంటే ఎవరి మీద ఎక్కుతున్నదని కూడా ఆమెకి ఒంటి మీద స్పృహ లేదు అని చైతన్య మహాప్రభు ఆమెకి అబ్జెక్ట్ చేయరంట ఎక్కిన దానికి. ఆ ముద్దర్లు కూడా ఇప్పుడు అక్కడ స్తంభం మీద ఉన్నాయని చూపించారండి అక్కడ పూరిలోని జగన్నాథ స్వామి టెంపుల్లో. అని చైతన్య మహాప్రభు అక్కడ నుండి దర్శనం తీసుకుంటుంటారంట. ఎలా అంటే ఫస్ట్ టైం ఇది ఫస్ట్ దర్శనం. చైతన్య మహాప్రభు సన్యాసం స్వీకరించి నవద్వీప నుండి జగన్నాథ్పురికి వచ్చారు. వచ్చి జగన్నాథ్ని చూసిందే వాళ్ళు ఇప్పుడు రాజారాణి ఎలా అవుతుంది శ్రీకృష్ణుని చూసినప్పుడు అదే భావంలో చైతన్య మహాప్రభు త్వరనే వాళ్ళు హైయెస్ట్ ఎక్స్టసీ మహాభావం అని చెప్తారు దానికి. సో మహాభావం అనేది అది కేవలము శ్రీమతి రాధారాణి అంత శ్రీకృష్ణుడే చైతన్య మహాప్రభు కూడా వాళ్ళు వ్యక్తం చేసేది అని చెప్తారు. అంత దీనిగా అది ఎంత గాఢంగా అంత డీప్ ఇది భగవంతునికి భావం, ప్రేమ భావం. సో చైతన్య మహాప్రభు దాంట్లో ఇప్పుడు కంప్లీట్ అన్కాన్షియస్ దానిగా ఇక్కడ అది ఇక్కడ మేము చూస్తున్నాం. ఎస్ మాతాజీ. సో ఇది జగన్నాథ దర్శనంలో చైతన్య మహాప్రభుకి ఫస్ట్ టైం ఇది అవుతుంది ఇది. ఎస్. అక్కడ ఇది కూడా చేస్తారు కదా ప్రభుజీ, అంతమందికినేమో మామిడి పళ్ళు అవన్నీ ఇచ్చేదానికి ఒక టెంకాని నాటి అది పెద్ద వృక్షం అయ్యి ఆన్ ద స్పాట్ అదేంటంటే పెద్ద వృక్షం అయ్యి పళ్ళు అంటే చాలా ఆ చెట్టుకి మామిడి పళ్ళు ఎక్కువ కాస్తాయి, అంతమందికి ఏమో కావాల్సిన తినమని అని చైతన్య మహాప్రభు చెప్తారు సార్, అంతమందికి అది డిస్ట్రిబ్యూట్ చేస్తారని అని చెప్తారు పూరిలో. మామిడి పండు గ్రో అయింది పూరిలోనే, అది మాయపూర్లో ఒకటి అవుతుంది ఆమ్ ఘాట్ మళ్ళీ శ్రీవాస్ ఠాకూర్ వాళ్ళ ఇంట్లో కూడా అవుతుంది ఒక ఫస్ట్ టైము. సో మరి సర్వ భట్టాచార్య వాళ్ళని ఉద్ధరించారు. సర్వ భట్టాచార్య అంటే ఆ సమయానికి ఈ నిరాకారవాదులకి ఎంతో సన్యాసులకి గురువు వాళ్ళు. ఈ ఎవరు రాజా ప్రతాపరుద్ర వాళ్ళ రాజగురు. సో అంత గొప్ప విద్వాంసుడు. అది చైతన్య మహాప్రభుని వాళ్ళు కలిపినాక వాళ్ళు కూడా భక్తులు అయిపోతారు వాళ్ళు. సో వాళ్ళకి చైతన్య మహాప్రభు వాళ్ళకి దర్శనం ఇస్తారు తన షడ్భుజ రూపం. సో భగవంతుడు ఎన్ని రూపాలు ఇది కూడా చూపించచ్చు. షడ్భుజ రూపంలో చూపించేది ఏంటంటే తాను శ్రీకృష్ణ ఒకటే అనేది ఒక శ్రీరామచంద్రుడు అని ఇది వాళ్ళ 6 చేతుల్లో 2 చేతుల్లో మీరు చూడొచ్చు శ్రీకృష్ణుడు మురళి పెట్టుకో ఉండేది, ఇంకొక 2 చేతుల్లో శ్రీరామచంద్రుడుగా బోస్ అండ్ ఆరోస్ బాణము ఇది ధనుషు చూస్తున్నా పెట్టుకో ఉండేది. ఆమెకు శ్రీ చైతన్య మహాప్రభు రూపంగా 2 చేతుల్లో కమండరు ఆమె ఇది సన్యాస దండం పెట్టుకో ఉండేది. సో ఇది షడ్భుజ రూపం అని చైతన్య మహాప్రభుజీ. సో కొన్ని షడ్భుజ మూర్తి అని కూడా భగవంతుడిని శ్రీ చైతన్య మహాప్రభుని పూజించే మందిరాలు ఉన్నాయి. సో ఈ రూపము సావం భట్టాచార్యకి చైతన్య మహాప్రభు చూపారు, షడ్భుజ రూపం శ్రీ చైతన్య మహాప్రభు. సో చైతన్య మహాప్రభుది ఇది జగన్నాథ రథయాత్ర లీలలు ఇది ఇక్కడ చూపుతుండేది. సో ప్రతి సంవత్సరము జగన్నాథ రథయాత్ర జరిగినప్పుడు చైతన్య మహాప్రభు తన భక్తులతో పెద్ద సంకీర్తనము అరేంజ్ చేస్తుంటారు. సో ఈ రోజు కూడా సాయంకాలం మన ఫంక్షన్ లో ఉంటుంది. సో మన చిన్నగా మనది జరుగుతుంది. అదే చైతన్య మహాప్రభు సమయంలో చాలా పెద్దది. వాళ్ళు 6 టీమ్స్ చెప్తారు వాళ్ళు. ఒక టీం కాదు ఇది కీర్తన చేసేదానికి 6 టీం. సో ఒకటి చైతన్య ఒకటి రథ ఎదుట, ఒకటి వెనకాలి, 2 సైడ్ గా, ఇంకొకటి చాలా మంది ఎదుట, ఇంకొకటి చాలా వెనకాలి. అలాగా అంతమంది అన్ని మంది అంత పబ్లిక్ సామాన్యం వాళ్ళు పార్టిసిపేట్ చేసేదానికి ఒకటి. అంక జగన్నాథుడికి కూడా ఆకర్షణ భగవంతునికి సంకీర్తన. సో చైతన్య మహాప్రభు అన్ని టీమ్స్ అరేంజ్ చేసి సపరేట్ లీడరు, కీర్తన్ రిపీటర్, మృదంగా ఇచ్చేసేది, సపరేట్ నర్తనం చేసే వ్యక్తులు అంత కోర్ గ్రూప్ 6 మెంబర్స్ 8 మెంబర్స్ చేస్తుండ్రి. సో వాళ్ళ కేసుగా చుట్టూ ఎంతో మంది లక్ష మంది.
సో 1000 మంది ఎంతో లక్షలు చేరుతారంటారు. అది ఎలా వస్తారో ఆ రోజు ఎక్కడి నుండి వస్తారో జనాలు తెలియదు అని చెప్తారు. తర్వాత నెక్స్ట్ డే అంతా ఖాళీ అయిపోతుంది స్ట్రీట్స్ అని చెప్తారు. సో ఎక్కడి నుండి వస్తారు, ఎక్కడి నుంచి వెళ్తారు అని చెప్తారు. ఎక్కడి నుండి వస్తారో వాళ్ళు రథయాత్ర భగవంతుడి దీనికి భూలోకం నుండి వస్తారా, వాళ్ళు ఇక్కడ దేవతాలోకం నుండి వస్తారా అనంతా కూడా చెప్పే మాట్లాడుతూ ఉన్నాయి. మీకు జగన్నాథుడి రథయాత్ర చాలా స్పెషల్. సో చైతన్య మహాప్రభు ఇదొక లీల. సో వాళ్ళ కన్నుల్లో ఆ భగవంతునికి ఇది వస్తుంది. ఇక్కడ ఏం చూపిస్తుండేది, భగవంతుడి కన్నుల నుండి ఎంత దీనిలో ఫోర్స్ గా నీళ్ళు వస్తుంది అంటే ఒక సిరింజ్ లాగా వస్తుంది అంట. చైతన్య చుట్టూ ఎవరు ఉంటుండే భక్తులు వాళ్ళంతా వస్త్రాలంతా ఇప్పుడు ఏమైనా మనకి వర్షం వచ్చినప్పుడు అంత మనం ఇదైపోతాము, అలాగే అవుతుందండి. లేకుంటే ఎవరో పెద్ద నీళ్లు పెట్టుకొని అందరి పైన వేసినట్లు చైతన్య నీళ్ళు నుండి కన్ను నుండి వచ్చే నీళ్లు వాళ్ళ చుట్టూ ఉండే భక్తుల్ని అంత నీళ్ళతో ఇచ్చేసేస్తుందంట. అంత వాళ్ళకి ఇది వస్తుండే భావము. దాన్ని ఎవరో ఇక్కడ సేవించుతున్నారు, ఎవరో భక్తులు. అది ఇక్కడ చూస్తున్నాం. అది చైతన్య బాబు కన్ను నుండి వచ్చే ఆ నీళ్లు జగన్నాథుడి దర్శనం. సో ఇది ఇంకొక లీల. ఇదేమి ఎవరైనా చెప్పొచ్చు ఇది ఏం లీల అంటే, చంద్రావతి మాతాజీ ఇదేది తెలిసిందా మీకు? రథం ఉంది ఇక్కడ. సో ఏం జరుగుతుంది ఇక్కడ? వాణీశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ. ఏం జరుగుతుంది రైట్ సైడ్? హరే కృష్ణ ప్రభుజీ. రథ కార్యక్రమం ఏం జరుగుతా ఉంది ఇక్కడ? అక్కడంతా సత్సంగం చేస్తున్నారు ప్రభుజీ. హరే కృష్ణ నామ జపం ఇక్కడ చిన్నగా ఇక్కడ ఎవరు ఈ వ్యక్తి? ఇక్కడ నాది మార్కర్ చూపిస్తున్నాం కదా, కనిపిస్తున్నారు. ఎవరు ఇక్కడ? ఎవరు వీళ్ళు ఏం చేస్తున్నారు? చైతన్య మహాప్రభు. చైతన్య మహాప్రభు చిన్నప్పుడు ఆ రథోత్సవం టైంలో వాళ్ళ ఇంటి ముందు ఆగిపోతుంది రథం, కదలదు ప్రభుజీ. అప్పుడు ఆయన బయటకు వచ్చి ఆ రథాన్ని పట్టుకొని మూవ్ చేస్తేనే అది కదులుతుంది. చిన్నప్పుడు ఆయన లీలది. అది భక్తి సిద్ధార్థ సరస్వతి ఠాకూర్. అది ఇక్కడ చైతన్య మహాప్రభు స్వయంగా ఉన్నారు ఇక్కడ. సో చైతన్య చెప్తారు ఏమవుతుందంటే, కొన్ని మారులో చైతన్య రథము చలించేది మన పుష్టించి కాదంట. మనం అనుకుంటాము మేము 1000 మంది చేరి పుష్ చేస్తే ముందు వెళ్తుంది అని, లేకపోతే చాలా ఎనర్జీ చేస్తే ముందు ఫాస్టింగ్ వెళ్తుంది. అది కాదంట. జగన్నాథుడి రథంలో తన ఇచ్చ నుండి మూవ్ అయ్యేదంట. నన్ను ఊరికే అది ఇదంతే నిమిత్తం అంతే, నన్ను ఫుల్ చేసేది రథం. అది భగవంతుల చాయిస్ నుండి మూవ్ అవుతుందంట అది రథం. సో ఒక్కొక్క టైం చైతన్య మహాప్రభు ఈ సంగీతం చేసేటప్పుడు చైతన్య మహాప్రభు ఉండేది రాధారాణి భావంలో, జగన్నాథుడు దాన్ని ఇది శ్రీకృష్ణుడే జగన్నాథుడు. సో ఆ భావంలో చైతన్య మహాప్రభు వాళ్ళ ఇది జరుగుతా ఉండేది, కార్యకలాపాలు జరుగుతుండే. భక్తి ఇది భగవంతుడు ఈ చైతన్య మహాప్రభు భక్తి రూపంలో, ఆ జగన్నాథుడు స్వయం శ్రీకృష్ణుడే. సో దీంట్లో కార్యకలాపాలు వాళ్ళ ప్రేమ వ్యవహారాలు జరిగేది. చైతన్య మహాప్రభు ఎప్పుడైనా ఒక టైం వెనకాలే వెళ్ళిపోతుంది. అప్పుడు జగన్నాథుడు నిలిపేస్తా ఉండే రథం. ఎంతమంది వస్తారో ముందు వెళ్ళారు. చైతన్య మహాప్రభు ముందు వస్తే తిరిగా జగన్నాథుడి మూర్తి మూవ్ అవుతారు. సో ఇది ఒక్కొక్క టైము జగన్నాథుడి లీలలు. చైతన్య మహాప్రభు జగన్నాథుడి మధ్య జరుగుతున్న లీలలు. అది ఒక్కొక్క టైము ఇప్పుడు నిలిపినప్పుడు వాళ్ళు ప్రతాపరుద్రుడు మహారాజు ఇది మూవ్ అవుతలే కదా అని చాలా ఏనుగులు తెస్తుండ్రంట. రాజుడు ఎంతో ఏనుగు ఉంటుంది. సో ఆ పెద్ద పెద్ద ఏనుగులు తెచ్చి దాని నుండి పుష్ చేస్తుండ్రంట రథంని. మూవ్ అవ్వదు. 1000 లక్షల మంది పుష్ చేస్తేనే మూవ్ అవ్వదు. ఈ నాయకులంతా చేరి మూవ్ చేస్తే మూవ్ అవ్వదు రథం. అంత జగన్నాథుడు చలించాడు. అయితే చైతన్య మహాప్రభు వచ్చి ఇక్కడ చూస్తుండొచ్చు, అందరూ చూసినట్లు వెనకాల నుండి కేవలం వాళ్ళ ఫోర్ హెడ్ నుండి పుష్ ఇస్తున్నారు అంతే చైతన్య మహాప్రభు. ఇది పెద్దగా నాకు ఇక్కడ చేసే కార్యక్రమం, లేకుంటే దీన్ని కొంత పెద్దగా చూస్తే చూడవచ్చు. చైతన్య మహాప్రభు వాళ్ళు దీన్ని ఫోర్ హెడ్ నుండి వాళ్ళు పుష్ ఇస్తున్నారు, దాని నుండి రథం మూవ్ అవుతుంది. సో ఇది చైతన్య మహాప్రభు ఆ శక్తి టేస్ట్ ఒక లేదా శక్తి యొక్క భగవంతుడు జగన్నాథుడితో అయ్యే ఒక ప్రేమ కలాపాలు అంట. సో ఇది అందరికీ తెలుసు అనుకుంటాను. ఇది జారికండ చైతన్య మహాప్రభు ఆ మార్గంలో బృందావనం వెళ్ళేటప్పుడు అడవిలో వెళ్ళేటప్పుడు జంతువులు కూడా సాత్విక భావంతో ఉండేవి ప్రభుజీ. అవి కూడా ప్రభుని చూసి డాన్స్ చేయటము సంతోషంగా వ్యక్తం చేసేవి ప్రభుజీ.
ఈ వ్యక్తి ఎవరు మాతాజీ? ఇంకొకరు ఎవరో ఉన్నారు ఇక్కడ. చైతన్య మహాప్రభు ఇక్కడ ఉన్నారు. సో వెనకాల ఏనుగులు, ఈ సింహము, టైగర్, లేదు వాళ్ళు ప్రభుజీ మ్యూట్ అయ్యారు ప్రభుజీ మీరు. హరే కృష్ణ. ఓకే ఓకే హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది అనుకుంటాను. ఇక్కడ మోస్ట్లీ కనెక్షన్ కొంచెం వీక్ ఉండే. ఎస్. సో ఇక్కడ బలభద్ర భట్టాచార్య చైతన్య మహాప్రభు సహాయకునిగా వాళ్ళు వెళ్తుండేది. సో వాళ్ళకి ఆ వనంలో ఈ పులిలో చూసి వాళ్ళకి భయం అవుతుందంట. అది చైతన్య మహాప్రభు ఆ పులిల సమూహం మధ్యనే చైతన్య మహాప్రభు వెళ్తున్నారు. ఇక్కడ ఏనుగులు అంత వైల్డ్ ఎలిఫెంట్స్ దాని మధ్యలోనే చైతన్య మహాప్రభు వెళ్తున్నారు. ఈ వ్యక్తికి చూసి ఏం జరుగుతాం, చైతన్య మహాప్రభు ఇలా చేస్తున్నారు అని. అయితే వాళ్ళ మధ్య వెళ్ళి చైతన్య మహాప్రభు ఏదో పులి అక్కడ కొనుక్కో ఉంటుందంట, దానికి తంతారు కాళ్ళలో తన్ని. ఏం చేస్తున్నావు నువ్వు? హరే కృష్ణ మహామంత్రం చేపించు అని ఆ పులికి వాళ్ళు ఇచ్చేస్తారు. అలాగే ఆ ఏనిగా వాళ్ళ స్పర్శనంతో అన్ని జీవులు వాళ్ళు మన ఎలా కృష్ణ చైతన్యం ప్రతి జీవుడికి ఉండేది. ఇప్పుడు ఆ మాయా ప్రభావంతో ఒక్కొక్కరు ఒక్కొక్క జంతు రూపంలో, ఒక మనుషు రూపంలో ఉన్నాం, ఒక గుణంలో ఉన్నాం. సో భగవంతుడికి ఏ జీవుణ్ణి మరలా సంపూర్ణ కృష్ణ చైతన్యం వచ్చేదానికి చేయొచ్చు. సో చైతన్య మహాప్రభు ఇది చూపిస్తున్నాడు ఇక్కడ. ప్రతి ఒక్క జీవులు జంతువులు తన ఇది ఏమి గుణ ప్రభావంలో ఉంటుంది. ఆ కామ, క్రోధ, లోభ అదంతా విడిచేసి ఆధ్యాత్మిక స్థానంకి వచ్చి వాళ్ళు వివరిస్తున్నారు. హరినామ సంకీర్తన వాళ్ళు కూడా కీర్తన చేస్తున్నది ఇక్కడ చూస్తున్నారు. సో ప్రభుపాద చెప్తారు అది చైతన్య మహాప్రభుకి సాధ్యమవుతుంది అంటే అది సాక్షాత్ శ్రీకృష్ణుడే వాళ్ళు. అదే మనము సామాన్య జీవులు, అది మనము ప్రయత్నిస్తే, మనము ఈ ప్రచారం చేస్తే చాలా మంది మనుషులు వాళ్ళు భక్తులు అవుతారు. సో అది ప్రభుపాదు మనకి ఆదేశం ప్రతి ఒక్కరు మన భక్తులకి కూడా మనము ఈ ప్రయత్నం చేయాలి. మనతో ఉండే ఫ్యామిలీ, కుటుంబము, మనతో ఉండే స్నేహితులు, వీరికి మనం హరే కృష్ణ మంత్రం ప్రతి ఒక్కరు ఎవరు జపించుతారో డెఫినెట్ గా వాళ్ళు చేంజ్ అవుతారు. సో మనం దీన్ని మనకి దొరికింది, ఇది మనం వేరే వాళ్ళకి నెక్స్ట్ మన కర్తవ్యం వేరే వాళ్ళకి మేము దాన్ని స్ప్రెడ్ చేయాలి. ఓకే, అదే జింకలు అంతా ఉన్నాయి, ఏనుగులు సేమ్. ఎస్. సో జింక, పులి వాళ్ళు ఆలంగనం కూడా చేస్తున్నారు. ఎస్. సో ఈరోజు చాలు అనుకుంటాను, టైం కూడా అయింది 9:15. నెక్స్ట్ సెషన్ కంటిన్యూ చేస్తారేమో, మేబీ రేపు చూస్తాను నేను. టైం నాకు